सर अभी भी गया मैं वो मिल्क शेक खाया था ना आठ आठ लेने చూపిస్తున్నాడు
22
कैच कैच चप्पल पहन के घूम रहे आप? चप्पल पहन के घूम रहे हैं? कोई नहीं है, कोई नहीं है, फाइन। चप्पल पहन के घूम रहे हैं? क्या है? थोड़ा वो पार्ट अप करो। ज़्यादा तो कौन आया था फिर? नहीं नहीं ज़्यादा टाइप जो खिलने चक्कर में। आज उल्टा आ गया, खुद बोर्डम पढ़ी करो। दस बारह बार दोनों खेलना चाहिए, उसके बाद अपना अलग मूड में से खेलेंगे। प्रीक्वेशन सिंपल है ना, इतना मारे तो अंदर नहीं तो बाहर। कितने मारना है? 174। तो ये जीतना जरूरी है। हाँ जी बाउंड्री में क्या स्कोर? 27। थर्ड ओवर से रहा है? हाँ थर्ड ओवर का लास्ट बॉल। गफ्फार भाई क्या लग गए थोड़े क्लियर शॉट्स। Thank you.
साइलेंट है भाई, साइलेंट पे। क्या भैया? साइलेंट पे, मालूम ही नहीं। अंपायरिंग कर रहा था, साइलेंट लगाया था। और कितने ओवर से भाई? 15। टारगेट होया था 3 में से पहले हुआ था मैच भाई। फिर से टीम वाले बोल तो भाई धूप ज्यादा है ना, लेट हो रहा है इसीलिए। जल्दी करो बोला भाई, टाइम वेस्ट ना करो बोला। ये टीम नहीं टरते, आप देखो अभी थोड़ी डू अरे वाह क्या मारा, फोर ओवर 36 है। फोर ओवर हो गए घड़ी रहा 36 पर बना कौन है वो गफार हमारे उसमें नहीं खेला खेला ना वो स्ट्रगल कर रहा है 40 बॉल खेला प्ले मिस प्ले मिस भाई गाड़ी बाहर खड़ी कर दो कौन है सुंदर है? सुंदर तो इधर है वो सुनील। बीच में कैसे भी रुक जाए। टारगेट कितना है भैया? 174। टारगेट कितना? 174 अंडा।
पांच ओवर हो गए। 18 ओवर था ना मैं 20 47 47 87 होता तीन तीनों का डाले पांच हो गए ना ना ये लोग दोनों फर्स्ट पे गुज्जू और मोहित डाले जोर मोहित ओके ये आए उधर मानो मानो लगा उधर हां चल रहा है संत भाई भाई शनि दो ही डाला दो में 20 मार दिया शनि 20 अच्छा इसमें दूसरे जगह में भी जाके खेल के आते हैं दूसरे दूसरे जगह में कौन संतु बोलो ये वही वो सारदी की टीम इधर उधर खेलते हैं नहीं नहीं दूसरे गांव में आइडिया नहीं अभी पहले जाते होंगे अभी तो उनके कैंप ना नहीं जा सकते छोड़ दिया बैंगलोर बैंगलोर टूर जाते वो समर में बच्चों को लेके अच्छा रात बैठ के तीन होता है Thank you.
उसको नॉर्मल ही खेलते, एक्सपेक्ट नहीं करते अपन उसको इतनी बार देखे अरे ऐसा नहीं खेलना ऐसा नहीं खेलना बल्कि दिमाग में बिठा के खेलते బాస్మనే చూడు వాళ్ళే గమనించు ప్రతి ఒక్క బాల్ బాల్ ఆడే ముందర చూడు ఉన్న చూడరాదు మీరు ఫుల్ స్ట్రైట్ స్పిన్నర్ లెఫ్ట్ ఆర్మ్ స్పిన్నర్ ఆఫ్ స్పిన్నర్ లెగ్ స్పిన్నర్ ఇంకే బాత్ అశ్విన్ గా స్ట్రైట్ స్ట్రైట్ కాదు స్పిన్ సంతోష్ గారు ఆఫ్ స్పిన్ ఈ లెఫ్ట్ ఆర్మ్ స్పిన్ సునీల్ లెగ్ స్పిన్ सुंदर भी ऑप्शन है गुज्जी का सुना रहे फर्स्ट बॉल फाइव वाइट्स चले गया एक फोर मारे दस रन मारे मोहित को बाउंड्री बाउंड्री तीन बाउंड्री नेक्स्ट बॉल जुड़ नेक्स्ट टाइम स्ट्राइकर से स्पिनर डाल रहे బాబు మేము ఆట మీద వచ్చామ్మా బాబు మేము ఆట మీద వచ్చాం కంగారు పడకు మేము ఆట మీద వచ్చాం కాలు కాలు తొక్కేసుకోవాలి టైం
సార్ శ్రీకాంత్ లేరు శ్రీకాంత్ ఒక్కడే లేడు అక్కడ అక్కడ ఉన్నారు भाई 50 हो गया और कितना 50 सेकंडी 20 चलो बैठ भाई ये लोग जीते थे ना आराम से 180 पर डाल 174 हां इसलिए उतना आराम से डाल रहा बोल 120 टारगेट 6 ओवर 60 भाई गफार का 50 हो गया रिक्वायर्ड 120 अंदर नॉर्मल 7 ओवर था भैया गेम में 7 8 2 गेम तो रन गेम को तो करो मतलब खा जाए पर चाहता हूं 15 है ना 15 कितना विकेट गया भैया एक ही 12 ओवर में 105 अरे इनका प्लेस में बॉल अरे मारो बॉल का जाता हेलो రెండు బోర్డులు రెండు కాటన్ క్యాచ్ బోర్డు మేమెందుకన్నా అప్పుడప్పుడు డిమ్ కూడా అలా సింపుల్ లేకుండా నాడి వల్ల పోయింది డూగ్రీతో పోల్చి అబ్బా లాస్ట్ క్యాచ్ అన్నది వాళ్ళు లాస్ట్ బాల్ 6 గీసే మ్యాచ్ సందా ఇస్తాం లేదా కిరణ్ మ్యాచ్ లేదు అయిపోయింది మ్యాచ్ అయిపోయినాయి అమ్మారు కదా ఇప్పుడు అయిపోయింది నేనే కొట్టిన అక్కడ పెట్టు మరి మనం ఉన్నారు కదా మ్యాచ్ ఆడదాం ఫోర్ పోతుందా ఈ ఫుడ్డే పెట్టు మ్యాచ్ ఆడమని బలంగా తప్పు కొట్టించింది అందుకే శ్రీకాంత్ మాది ఫామ్ లో ఐపీఎల్ వేలంగా కొనేసాను నేను అనుకుంటున్నా కిరణ్ వస్తాడు వస్తాడు అనుకున్నా ఎక్స్పెక్టేషన్ వచ్చాడు ఒక్కటి
అంశీ నాది బ్యాగ్ ఏది నాది నేను బ్యాగ్ ఇచ్చిన కదా నీ బ్యాగ్ ఉందా హలో బాస్ అయ్యా దాన్ని వాడు రిటర్న్ దాంతో షార్ట్ కట్ నీకు చాక్లెట్ ఇస్తా వాడతావా బ్యాట్ అంత బేస్బాల్ బ్యాట్ ఏ బాబు తడిసినట్టు ఉంది బాగా అంత వెయిట్ ఉంది రొనాల్డోనా ఫుట్బాల్ సాగా అంత ఏ కాదు డూప్లికేట్ పీస్ డూప్లికేట్ సామ్ డూప్లికేట్ మేము మేము ఒరిజినల్ వాడే అంత కాలం కాదు మొత్తం డూప్లికేట్ దాంట్లో పోనీ ఒక్కటి చేత ప్యాడ్లు ప్యాడ్లు కీపింగ్ ప్యాడ్లు కీపింగ్ అన్ని దాంట్లో మొత్తం అదే दो तीन मैच पिछले मैच से ग्राउंड पता पता कर रहे हैं कनेक्ट कर रहे లాస్ట్ బాల్ उधर ऊपर ऊपर का दब जाता जो खड्डे वो नहीं होता
84 ये बोल बस भाई उधर खेल लो, उधर बहुत जगह है। कौन सा हो रहा है? वो बॉल गई उधर, वो सामने वो पेड़ के पास, इधर वाले पेड़ के पास। ఎవరు 97
7 में 9 में 77 मारना मिलियन वाला और कम है ये अरे उन्ना लाड आउट वाले उन्हें आट रहा है इधर मुझे आइस ओके आइस ओके राउंड पिच करता है विनिंग शॉट फोर ही करा ఇర్గిని కస్పిర్ని హ క్యాచ్ కరా 6 వికెట్లు 6 వికెట్లు ఆ 6 వికెట్ లాగా హై వికెట్ లేకడు ఆ కొడు నేను మ్యాచ్ డిపెండ్ అంటే ఇన్నే అత్తరు సింగ ఆడి ఆడి వికెట్ మీద అది పొద్దు నేను అలా చేశారు మీ వాళ్ళు ఎప్పుడు ప్రయత్నం చేశారు అంటే అవ్వాలండి అలా అవ్వకపోతుంది उट नहीं कर रहे दूसरा आया तो भी थोड़ा पार्टनरशिप ब्रेक हुए तो वो अलग रहता था नाइन नाइन नाइनटी नाइन सर 11.3 ठीक है बोल देंगे जल्दी कर के भाई दो मिनट रुको बाल बाल को करना है नानरी जन का बाल बाल को चुम्मा ले रहे मुश्किल है अभी भी ट्रेड डाले तो दो टाइट गए तो वो उसको तो अभी निकालना यार नाम से कर उसको भी नहीं निकाले मैंने तो उसको भी खेलने गए वो आराम से खेल रहा है 23 बॉल 18 रन है तो टेंशन ही नहीं है ना मार लेता खत्म करने आउट हो गए तो प्रेशर में खेलना पड़ता और एक 20 रन मार दिए थे ऑलमोस्ट गया ही नहीं मैच का बोल है मैच बॉल అన్ని నోట్లే
तीन हो गए वाले बैगे स्कोर ओवर्स 12.3 ఏం చేస్తున్నాను ఓకే రేల్ లేదు వచ్చాడని తీసుకుని కొట్టాను అయితే పార్ట్నర్షిప్ బ్రేక్ చేయడం కోసం ఏం చేయాలి అలా అయిపోయింది మ్యాచ్ 2 బాల్ 7 రన్స్ ఉండే ఆ షాట్ కొట్టింది 6 పాయింట్ 1 బాల్ అప్పుడే నా షాట్ वो तो ये था ये अभी दूध पीने पानी पी पी के लेट हो रहा है अश्विन दो तीन चार ओवर तीन पंजाबी बेंगलूर पन अल हेलो हाँ मोने बैटिंग ओडा
వాళ్ళ టీం కూడా ఉండాలి కదా, వాళ్ళ టీం చూసి స్టెప్ అయ్యాయి. చేదీ కరెక్ట్ ఆడుతాం, బ్యాటింగ్ ఫస్ట్ నడుచు పడుకొని ఆడుతుంది ఇట్లా. మన కంపెనీ సార్ నమస్తే సార్, నమస్తే నమస్తే సార్. ఎవరు పెడతాం పొద్దున్న ఇంటి ఓపెన్ అయిపోయింది. అక్కడ వంతల్లో ఆడుకొని బాల్ ఒకటి మూడుకొస్తే అయిపోయింది. అక్కడ స్టార్లు అయిపోయినాయి అక్కడ. అక్కడ మన కోటోడే లేడు, ఇక్కడ ఇక్కడ అక్కడైతే మన కోటోడే లేడు. మీరెంతారు మళ్ళీ సపరేట్ పెట్టుబడి కంపల్సరీ ఇంట్రెస్ట్ పది మంది అన్నా పది మంది ఉన్నారు. ఒకటి రెండు మూడు స్వింగ్ బౌండరీ ఓకే బౌండరీ నేను మాట్లాడితే వెళ్తాను.
అంటే మనం టాలెంట్ ప్రూవ్ చేసుకుంటాం తీసుకుంటారు మీరు మనం ఆ టీంలో ఫ్రీగా తీసుకుంటారు వాడికి ఏదో మాజీ ప్రభుత్వం టాలెంట్ ఏంటో మనకు తెలుసు మన టాలెంట్ అంటే వాళ్ళు పైసలు పెట్టడం వేరు టాలెంట్ మస్తు పైసలు పెట్టింది పైసలు పెడితే ఫ్రెండ్లీగా మ్యాచ్ రోన్ గౌస్కర్ వెనకాల అయ్యే గౌస్కర్ షార్ట్ మనం వెళ్ళవుతున్నా మనం ఇంకా పిచ్చి పిచ్చగా ఆడుతున్నాం రాదు పిచ్చి గ్రౌండ్ రాదు అట్లా ఆడాలి ఇక్కడ గ్రౌండ్ క్లాస్ గ్రౌండ్ నీకు బ్యాట్మింగ్ బాల్ వస్తుంది ఈజీ వస్తుంది ఇక్కడ నీకు ప్లేస్ బాల్ కంపల్సరీ వస్తుంది అక్కడ రాదు నువ్వు కింద పడితే నీకు మూడు తలుపుంటుంది బాల్ కంపల్సరీ బాల్ వస్తుంది స్వింగ్ విన్ స్పిన్ వాచ్ స్పిన్ చేసిన నైన్ బ్యాట్ స్పిన్ బాల్ వచ్చింది ఎక్కడ ఇక్కడ అక్కడే బాల్ వస్తుంది అయ్యో సామ్నే జల్దీ జల్దీ డాల్ రే మేము ఊళ్ళో డాల్ రే ఏదో రెడీ అయ్యి బౌలింగ్ వాళ్ళు గెలవాలి అదే బౌలింగ్ టీం గెలవాలి అబ్బో నువ్వు స్టార్ట్ చేయి కలెక్షన్ స్కోర్ డైరెక్ట్ గా ఒక్కొక్క 117 117 213 ఇంటూ 9 అంటే ఎంత ఇద్దరే నరేష్ 95 27 बॉल 19 मारा लेकिन ऐसे लगा ही नहीं बॉल स्काई बोल वो मार रहा ना वही स्कोर दिख रहा है बैलेंस हो रहा है 2070 कल आपका भी ऐसे हुआ ना हाँ इधर वो श्रीकांत मार दिया बोल के आपका मालूम ही नहीं पड़ा बोल इसलिए पहले भी था ना संडे तो ना मैच कर गया ना మొన్న అన్న చూడండి బాల్ అని సేమ్ ఇదే రెడ్ కానీ మధ్యాహ్నం కాలేజ్లో ఆ రోజు హైదరాబాద్ ఎంత పది అయిపోయింది సరే రాడు వచ్చి హైదరాబాద్ గెలిచింది ఓపెడు 3000 యాభై ఎప్పుడు చెప్పినారో ఇస్తున్నావు అన్నాడు నేను కాలేజ్ అప్పుడు ఎన్ని బెట్టింగ్ వేసి అయితే కరెక్ట్ మ్యాచ్ ముందు ఖచ్చితంగా ఇవ్వడానికి ఫోన్ చేశాను. ఫోన్ చేయకుండా ఒక రోజు ముందు చెప్పి తర్వాత ఒక రోజు ముందే ఆ రోజు మధ్యాహ్నమే నూకరాల దగ్గర పెట్టారా ఎప్పుడు పెట్టారా అంటుడు అంతే కన్ఫర్మ్ గడ్డే తింటావు గడ్డే తింటావు అదే బబుల్గమ్ కూడా గడ్డే ఏ పోతుంది
दो एक बड़ा ओवर है, दो छक्के तीन छक्के खत्म होता है स्टार्ट कर रोलिंग मार दो स्टार्टिंग अरे पेगना वंशी वस्तना कलेक्शन लास्ट टाइम पेरे रेड कलर बैट आज उसका दिन नहीं लग रहे नीट हो रहे पूरे में डिलो अभी 3:30 स्टार्ट हुए तो 6:30 तक आराम से होता 3:30 की मैच स्टार्ट 2:50 वरा 3:10 तक खत्म हो जाता मैच సాయంత్రం 460
बहुत जगह नीचे श्रीकांत भाई 100 हो गया 100 हो गया 100 उसका 100 हो गया स्टॉप संतु भाई मैं तो तोड़ता हूँ इक्वेशन का तो बता 442 टीवी में देख देख के अभी टेंशन नहीं रहता तो पहले जब आता था तब 31-35 मारते थे उसके देख देख के 55-60 भी नॉर्मल दिखता खुशी हो गई कैमरा कैमरा फोर्टीन रन है वाइड मिला के 49 है बराबर था पांच में 56 बॉल बॉल अब आ गया मरी अंदे मैं कटोर मल्लिटे కెప్టెన్ ఇప్పుడు వచ్చి అడిగా త్రీ ఓరా టైం దేకు 3-5 ఓరా 5-10 మినిట్స్ ఖతం మ్యాచ్ బిల్ అప్నా
आराम से వాల్ పైస ఇవ్వకంటారు మేము గ్రౌండ్ పైస ఇవ్వండి రాజు చెప్పరా ఓ రాజు మరి పెట్టేశారు కదా అప్పుడు దాడి తక్కువ చేసుకోండి సాకేట్ ఆయన రాజు షార్ట్ అన్న నైస్ షార్ట్ నైస్ షార్ట్ అరే ఇద్దరండి ఇమ్రాన్
తీసుకొని వెళ్ళండి వాళ్ళకి ఆంగన మనం వెళ్ళిపోవాలి కిరణ్ బాల్ బాల్ చూడు ఇక్కడ ఇమ్మని ఇక్కడ అడుగుతు పట్టుకుంటా ఇటు పదా రవి బాలీమాన్ ప్రాక్టీస్ అంట మనది బౌలింగ్ బాలీమాన్ వచ్చారు బౌలింగ్ చేసుకుంటారు मार रहा है सिंगल सिंगल खेलेंगे मारने के चक्कर में आउट हो गए तो उसका सब हो गया तो भाई आगे से हटो जरा अरे छोटो अंदर डॉट बॉल का चार रवि आर बाल पन्े बॉल पन्े बदल सबके अरे वाइट टी शर्ट वाले हेलो बॉस
తీసారా సింగిల్ తీసారా మంచి మ్యాచ్ అరే ఫీల్డర్ రామా జస్ట్ సింగిల్ రొటేషన్ ఫ్యాన్సీ ఆడకో బ్యాట్ అది లాస్ట్ బాల్ లాస్ట్ బాల్ సింగిల్ లేరే ఉంది क्या अभी लोग जीते तो हमारा कैसा आउट आउट वो इनका कंसीडर नहीं कर रहे किन का इंडिया का ओ नहीं मारा रहा वो कीपर कीपर मैं बोला था तो जब वैसे क्योंकि मेरे को ऑब्जेक्शन नहीं है तो ना बोल रहा है कि ऐसा कैसा रूल है मैं बात करता हूँ तो उस लोगों ने मेरे को वही बोल रहा है अभी बात करता ना आपके सामने खत्म करने वाला बोल रहा Thank you.
बन सकता था फीलिंग है ना वो तो रे hey.